जोरदार तालियों से प्लीज हेल्प मी वेलकम ऑन स्टेज प्रिया नंदी, सफाया डायरेक्टर। एंड उनके साथ में मैं बुलाना चाहूंगी उनकी वंडरफुल सपोर्टिंग डॉटर होइचोई। प्लीज कम अप। So thank you for joining us here, Priya. Thank you so much for inviting us. जी, so जल्दी से ना अपना बेस्ट ओरिफ्लेम मोमेंट ज़रूर बता दो, बिकॉज इतना फैंटास्टिक सक्सेस, इतने सारे कॉन्फ्रेंसेस, विच इज़ योर बेस्ट मोमेंट? फर्स्ट ऑफ ऑल जो ये सर और मैम एंड अनिमा दीदी ने जो बोला था, ओरिफ्लेम का ईच एंड एवरी मोमेंट আমাদের কাছে ভীষণ एनर्जेटिक एंड আমরা সব সময় आनंद करी, वी आर एन्जॉइंग आवर एनवायरनमेंट। तो उसी के साथ मेरा मोमेंट्स बहुत सारा है, बट एक मोमेंट्स मैं शेयर करना चाहती हूँ, 2 मोमेंट्स, दैट इज़ इन बिटवीन कोविड-19। क्योंकि मोमेंट्स যেটা হয় আমাদের সবসময় ভালো হয়, বাট ইন বিটুইন কোভিড-19 যখন আমি আমার বাবাকে হারালাম, অ্যাট দ্যাট মোমেন্ট আমরা সবাই জানি কাছের মানুষ যখন চলে যায় আমাদের ভীষণ কষ্ট হয়, অ্যান্ড সবাই মানে কান্নাকাটি করে, যেটা আমাদের বাংলাতে বলে। বাট যারা আর্ন করে না, একমাত্র তারা বুঝতে পারে যে কান্নাকাটিটা বাদ দিয়ে হসপিটালের বা নার্সিংহোমের বিলটা পেমেন্ট করতে হয়। দ্যাট ইজ আ ভেরি ইম্পর্টেন্ট। তো সেই সময় আমরা 3 বোন, আমি বড়, তো যেহেতু বাবা সবটা হ্যান্ডেল করতেন, তো কোথায় কি আছে ন্যাচারালি যেটা আমাদের কাছে থাকে না, বাট খুব ছোট্ট একটা পার্টে ফ্রম ওরিফ্লেম যে রোজগারটা আমরা করি, আমি সেই জায়গাটা সাপোর্ট দিতে পেরেছিলাম। সেই মোমেন্ট আমার কাছে খুব স্পেশাল মোমেন্ট, অ্যান্ড লাইফ লং আমি এটাকে ক্যারি করব। অ্যান্ড দ্য সেকেন্ড মোমেন্টস যেটা, দ্যাট ইজ আমার এই নেটওয়ার্কের একজন সিনিয়র ম্যানেজার নবনীতা ঘোষ রয়, আমার গ্রুপের একজন ম্যানেজার মৌ, আরও অনেকেই আছে। তো সিনিয়র ম্যানেজার হলে আমরা সবাই ড্রিম প্রোগ্রাম তো আমাদের আছেই গাড়ি কেনার জন্যে, বাট ওরা ওদের ইনকাম থেকে মৌর সংসার চালায়। দ্যাট ইজ আ ভেরি ইম্পর্টেন্ট পার্ট, কারণ ওখান থেকে আমাদের জার্নিটা শুরু হয়। আর একজন গাড়ি কিনলো, তার প্রতি মাসের যে ইএমআই সেটা পে করে। এরকম আমাদের নেটওয়ার্কের অনেক মানুষ, অনেক লিডার, অনেক ম্যানেজার্স আছেন যারা ওরিফ্লেমের ইনকাম থেকে তাদের ইচ অ্যান্ড এভরি মোমেন্টকে সেলিব্রেট করে, অ্যান্ড সেটা আমাদের কাছেও অ্যাজ আ টিম লিডার ওটাও একটা বড় মোমেন্ট। শুধুমাত্র আমি আমার সাকসেসের জন্য সেলিব্রেট করছি না, আমার গ্রুপের যত মেম্বার্স আছে তাদের সাকসেসটাকেও আমরা প্রতি মুহূর্তে সেলিব্রেট করতে পারি। অ্যান্ড দ্য থার্ড ওয়ান, দ্যাট ইজ আমি অলমোস্ট 20-21 বছর ওরিফ্লেমে আছি। তখন আমাদের ওরিফ্লেমের অফিসটা হরাইজনে ছিল, অ্যান্ড আমাদের এখানে অনেকে নতুন আছে যাদের কাছে ইনফরমেশনটা নেই। আমরা সারা রাত্রির কাজ করতাম, অর্ডার কালেক্ট করতাম, আর টাকা তখন ইনস্ট্যান্ট পেমেন্ট করে অর্ডার নিতে হতো। তো করতাম আমরা সেটা, অ্যান্ড যখন বেরোতাম লাইক 9টা 9:30 হবে রাত্রির, আমি আর আমার হাজব্যান্ড বাইক নিয়ে, তখন এই যে লেডি বসে রয়েছে তখনও বিছানায় শুয়ে থাকতো উইথ আ ডাইপার। বাট আজকে এটাও আমার জন্য একটা খুব স্পেশাল মোমেন্টস, আজকে ও আমাদের সাথে বসে রয়েছে। 20 বছরে যে বাচ্চাটা শুয়ে থাকতো বিছানায়, আজকে ওর যা এডুকেশান সবটা আছে, বাট তার সাথে ওরিফ্লেমটাও ও করছে। তো এটাও একটা বেস্ট মোমেন্ট नेक्स्ट जनरेशन का। थैंक यू। एब्सोल्युटली वंडरफुल। आपने तो बहुत अच्छे से अपने तीनों मोमेंट्स बता दिए, और मैं इतना घूम गई इन मोमेंट्स में कि मैं अगला क्वेश्चन ही भूल गई हूँ। बट एक बात पक्की है, जैसे प्रिया ने एक्सप्लेन किया, हमार जो सक्सेस प्लान आछे इतो भालो दैट अगर आपकी डाउनलाइंस को आप जितना ज़्यादा सिखाएंगे उतना ज़्यादा आप ग्रो करेंगे, उतना ज़्यादा जब ये मोमेंट्स आप एक्सपीरियंस करेंगे, आई थिंक यू नो जितना इमोशन मैं आपकी आंखों में देख पाई थी, आप सब उससे एक्सपीरियंस करेंगे, एंड दैट्स व्हाट इज हार्ट टू हार्ट। सो कंग्रेचुलेशंस ऑन दैट प्रिया। थैंक यू। सो प्रिया, जो हमारा टूल है परफेक्ट स्टार्ट, আপনার ওনার দেখেছিলাম, আপনার একটা वॉइस मैसेज भी भेजेছিলাম আমাকে। सो व्हाट डू यू लाइक इन दैट, आपको क्या सबसे अच्छा लगा परफेक्ट स्टार्ट के टूल में? ओके,
প্রথমে যেটা আমি বলবো যে আমরা তো অফলাইনে কাজ করা মানুষ, তো আমরা অনলাইন কিছু বুঝি না, জানতাম না। বাট কোভিডের সময়তে আমরা শিখলাম একটু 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 করে, অ্যান্ড শিখতে শিখতে একটু একটু করে এগোনো, ফেসবুক লাইভ এটা সেটা, যেটা আমি ভীষণ বিলিভ করি, দ্যাট ইজ আমাদের টাইমের সাথে সাথে উই হ্যাভ টু চেঞ্জ আওয়ার সেলফস, ইজ ভেরি ইম্পর্টেন্ট। অ্যান্ড সেখান থেকে দাঁড়িয়ে আমি দেখলাম যে না, অফলাইন তো থাকবেই, বাট তার সাথে অনলাইনটাকেও নিতে হবে, অ্যাকসেপ্ট করতে হবে। সেই জার্নি শুরু হলো উইথ টিম, এবং পারফেক্ট স্টার্ট যেটা, সেটা আমাদের কাছে আগে অলমোস্ট 16খানার ওপর ভিডিওস ছিল, যেটা আমরা অনবোর্ডিং একজন নিউ ব্র্যান্ড পার্টনারের জন্য, সেই অনবোর্ডিংয়ের টাইমটা তাদের 16খানা স্টেপসকে ফিল করতে হতো। বাট নাও ইন দিস টাইম আমাদের কাছে মাত্র 3টে ভিডিওস আছে, অ্যান্ড সেই 3টে ভিডিওর দ্বারা একজন নিউ ব্র্যান্ড পার্টনার খুব ইজিলি পারফেক্ট স্টার্ট করতে পারবে। কারণ অফলাইনেও যেরকমটা আমরা করি যে यूज़ शेयर एंड जो टेस्टिमनी होता है हम लोगों का वो शेयर करते हैं, तो অনলাইনেও দ্য সেম প্রসেস আমরা করে থাকি। অ্যান্ড পারফেক্ট স্টার্ট আমি এখানে প্রত্যেকটি ম্যানেজারকে বলবো, যারা জুনিয়র আমাদের থেকে তাদেরকে বলবো, প্রত্যেকের গ্রুপ নিয়ে বসো, অ্যান্ড যে পারফেক্ট স্টার্টের যে স্লটটা আছে আমাদের সিস্টেমে, সেই সিস্টেমটাকে ওপেন করো, তুমি নিজে নিজে অনবোর্ড করো। কারণ আমরা অনেক সময় ভুলে যাই, যখন কারুর একজন হাত ধরে আমরা আসি তো বিজনেসে, তো আমরা সবসময় ভীষণ ডিপেন্ডেন্ট হয়ে পড়ি। আমি পার্সোনালি রেকমেন্ড করব, এটা তোমার ব্যবসা, তুমি পার্সোনালি তোমার মোবাইলের থেকে বা ল্যাপটপ থেকে অনবোর্ড করো। অ্যান্ড ভীষণ ইজি সিস্টেম, যেটা দিয়ে তুমিও শিখতে পারবে অ্যাজ ওয়েল অ্যাজ তোমার গ্রুপকেও তুমি ট্রেনিংটা দিতে পারবে। थैंक यू प्रिया। एंड अब मैं जाना चाहूँगी टू द डायनामिक यंग लेडी हियर। एंड कहते हैं ना, अगर किसी को कोई लॉयर है या डॉक्टर है, उनके बच्चों को खुद compete करके पढ़ के ही लॉयर डॉक्टर बनना पड़ेगा। बट इस ब्यूटिफुल बिजनेस में आप नेक्स्ट जनरेशन को तैयार कर सकते हैं, एंड द कमिंग एज वेल। सो हियर वी हैव होइचोई, जिन्होंने सपोर्ट किया प्रिया को टू मूव फ्रॉम, ऑफ कोर्स प्रिया आज भी बहुत सारी ऑफलाइन मीटिंग्स करती हैं, तो गलत मत समझना कि सिर्फ ऑनलाइन काम करना है, बट इस फैंटास्टिक टूल को इस्तेमाल करने में, अंडरस्टैंड करने में आपने ज़रूर सपोर्ट किया। सो हाउ वाज योर एक्सपीरियंस, ज़रूर शेयर करें। First of all, I would like to thank you so much for inviting me, and thank you to my parents and Oriflame to give me the privilege that I can call myself a studentpreneur, or someone who is associated with such a loyal and long-lasting company. And just like you said, जैसा कि आपने बताया, डिजिटल वर्ल्ड में अपना एक स्टैंड क्रिएट करना, जब लॉकडाउन हुआ, एट दैट पॉइंट आई रियलाइज्ड दैट डिजिटल इज़ द ओनली वे टू गो फॉरवर्ड, क्योंकि ऑफलाइन में हम मीटिंग्स नहीं कर पाते थे तब, और डिजिटल फेसबुक, इंस्टाग्राम, जो भी ऐप्स हमारे पास थे तब अवेलेबल, एक्सेसिबल, जो भी हम कहना चाहे, दैट वाज द ओनली वे टू लेट पीपल नो कि एक अनकन्वेंशनल इंडस्ट्री भी एग्जिस्ट करती है। क्योंकि अगर मैं स्टूडेंट्स की बात करूं, फॉर एग्जांपल, जब मैं हाउसवाइफ्स के साथ मीटिंग्स या ट्रेनिंग्स करती हूँ, एवरी सेकेंड और थर्ड पर्सन हैव एटलीस्ट हर्ड अबाउट Oriflame, बट व्हेन आई टॉक विद स्टूडेंट्स, दे आर कम्प्लीटली अनअवेयर कि ऐसी एक अनकन्वेंशनल इंडस्ट्री भी एग्जिस्ट करती है। बिकॉज एज स्टूडेंट्स आवर माइंड इज ट्रेंड कि 25 लाख का पैकेज लगे मंथली, और माइंड इज ट्रेंड कि एक लिमिट तक हम जा सकते हैं, उस लिमिट के बियॉन्ड भी कुछ है। आवर माइंड इज ट्रेंड नॉट टू थिंक अबाउट इट। हाउएवर, जैसे कि उन्होंने बताया था कि मैं डायपर पे रहती थी जब ये बाहर होते थे, तो तभी से, बचपन से ही मुझे पता था कि Oriflame इज़ माई फ्यूचर, और probably a very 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 significant and incredible part of my life's journey। ये होने वाला है, ये होगा, और मैं ये करना चाहती हूँ। और स्पेशली लॉकडाउन में ही मैं कम्प्लीटली ज्वाइन हुई, क्योंकि मैं स्कूल से तब पास आउट हुई, तो मेरी जर्नी ही डिजिटल काम से स्टार्ट हुई। फ्रॉम द वेरी बिगिनिंग आई वॉज टेकिंग केयर ऑफ हर फेसबुक, रेगुलर पोस्ट्स करना, लाइव वीडियोस को स्केड्यूल करना, हेल्पिंग हर सेट अप एवरीथिंग, एंड उसके बाद आई स्टार्टेड टू गेट इन्वॉल्व कम्प्लीटली। एंड if she didn't exist, and if this platform didn't exist,
then I don't think my life will be as much worth it as it is today. So thank you. That's wonderful. Thank you so much for giving us a digital platform, for teaching a lot of housewives that an income for you, an identity for you is necessary and very much possible. And you can do it through online and offline. जैसा भी आप चाहे, आप comfortable हो, you can make it happen if you want it enough. So that's all. Thank you so much. So that means you've also started enjoying Bambuser, right? Yes, definitely. Great. So Bambuser के बारे में अगर थोड़ा बताऊं, जैसा कि हमने देखा था कि Facebook में बहुत सारे लोग लाइव कर रहे थे during lockdown and everything. And at that point, we didn't have a platform. Facebook पे भी बहुत लोग करते थे, but it wasn't getting that much exposure. क्योंकि बहुत लोगों के माइंड में एक नेगेटिव थॉट भी है कि एक्सपेंसेस के बारे में एंड एवरीथिंग एल्स. हाउएवर जब Bambuser लॉन्च हुआ एंड वी स्टार्टेड यूजिंग इट, वी रियलाइज्ड कि इट इज़ अ वेरी गुड वे टू फिल्टर आउट द ऑडियंस, क्योंकि इसके माध्यम से हम लिंक सिर्फ कुछ सिलेक्टेड लोगों को भेज सकते हैं जिनको हम चाहते हैं, जिनको हमें लगता है कि ये हमारे परफेक्ट ऑडियंस है. क्योंकि अगर हम यंग जनरेशन की बात करें तो वी वर्क ऑन टारगेटेड ऑडियंस. वी डोंट थिंक अबाउट कि सबके पास अपील होगी, क्योंकि हमें मुझे पता है कि सबके पास वो अपील या फिर वो नहीं होगा. तो इट इज़ वेरी इंपॉर्टेंट टू फिल्टर आउट योर ऑडियंस, एंड आई थिंक Bambuser एक बहुत ही अच्छा जरिया है टारगेट ऑडियंस को सिलेक्ट करके उन तक प्रोडक्ट पहुंचाने का, क्योंकि ऐसे बहुत सारे लोग हैं जिनको अभी भी ओरिफ्लेम के बारे में नहीं पता. स्पेशली स्टूडेंट्स को ओरिफ्लेम के बारे में ज़्यादा नहीं पता. इसीलिए जब मैं लाइव करती हूँ Bambuser पे, तो आई टारगेट माई फ्रेंड्स, माई कॉलेज मेट्स, माई स्कूल मेट्स एंड देयर कॉलेज फ्रेंड्स एंड देयर स्कूल मेट्स. सो वो टारगेटेड ऑडियंस इज़ वेरी हेल्पफुल व्हेन वी टॉक अबाउट Bambuser. थैंक यू. व्हाट अ वैलिड पॉइंट, क्योंकि ये जो हम फेसबुक लाइव, इंस्टा लाइव करते हैं, हर कोई ज्वाइन कर लेता है और शायद कुछ कई बार कमेंट्स को कंट्रोल करना मुश्किल हो जाता है. बट Bambuser के थ्रू आप सिलेक्टेड ऑडियंस को वेलनेस के लिए, नो वेज के लिए, चाहे ऑप्टिमल्स हो चाहे पर्सनल केयर हो, उस पर टारगेट कर सकते हैं. सो वेरी वैलिड पॉइंट एंड थैंक यू फॉर इट. एंड हाँ, आपको जाने से पहले ज़रूर चाहेंगे, इतने सारे नए लोग पहली बार आए हैं प्रिया, और आपके इतने सारे फॉरेन ट्रिप्स, इतने सक्सेस में आप क्या मैसेज देना चाहेंगे उन सबको? मैं ये बोलना चाहती हूँ, আমি শেফালি যেটা বলে আমাকে, যে আমি যখন বাংলায় কথা বলি তখন আমি আমার ইমোশনটাকে অনেক বেশি ভালো করে বলতে পারি. তো একটাই জিনিস বলবো, ফার্স্ট অফ অল এখানে যত ম্যানেজার আছো, জয়েন করেছো তোমরা, অ্যান্ড দেন কোনো মোটো ছাড়া প্লিজ অন্যভাবে কেউ নেবে না. ম্যাক্সিমাম পিপল ওরিফ্লেমে আসে উইদাউট এনি মোটো, অ্যান্ড দেন সিস্টেম, ফান সব কিছু থাকে. কাজ করতে করতে আমরা এখানে প্রোডাক্ট সেল করি, এখানে প্রোডাক্ট সেল করি, এগুলো চলতে থাকে. বাট আলটিমেটলি অ্যাকচুয়ালি ওরিফ্লেম কিন্তু এই একটা ডে হচ্ছে, মানে ওয়ান ডে ইকুয়াল টু ফান, বাট বাকি যে 364 দিন আমাদের কাজ করতে হয়. তো প্রথম আমাদেরকে মানে তোমাদেরকে জানতে হবে যে তোমার আইডিটা ইউনিক. কোথাও না কোথাও একজন স্পন্সর ডেফিনেটলি আছে, বাট এটা ভাবো যে এটা বিজনেসটা তোমার, অ্যান্ড বসে একটা নিজের মোটো ক্রিয়েট করো যে আমি কেন ওরিফ্লেমে এসেছি, ইজ ভেরি ইম্পর্টেন্ট. অ্যান্ড যে মোটোটা রয়েছে সেই মোটোর ওপরে তোমাকে কাজ করা স্টার্ট করতে হবে. বম্বে থাকবে, কোচি থাকবে, যা যা আসবে আমাদের সেমিনার সব থাকবে, বাট তোমার কাছে তোমার মোটোটা যদি ক্লিয়ার না থাকে, আলটিমেটলি কোনো সেমিনারে গিয়ে তুমি নিজেকে সেই জায়গাটা ফিল করাতে পারবে না যে তুমি কেন আছো ওরিফ্লেমে. তো একটাই জিনিস বলবো আমি, সেই মোটোটাকে খুঁজে বার করো. অ্যান্ড আপস অ্যান্ড ডাউনস আমাদের বিজনেসের পার্ট, কারণ আমরা লাইফেও দেখি এখানে এরকম একটাও মানুষ নেই যে যার লাইফে আপস অ্যান্ড ডাউনস নেই. তো বিজনেসও আমাদের লাইফের পার্ট, তো বিজনেসেও আপস অ্যান্ড ডাউনস থাকবে. তো ডেফিনেটলি আমাদেরকে মুভ করতে হবে. আমি শুরু করার পরে ছোট্ট একটা দুটো লাইন বলবো. 10,000 পয়েন্ট রিচ করে, অ্যান্ড এখানে অনেকেই আছো যাদের পয়েন্ট ফল করে যায়, অ্যান্ড আমরা ভীষণ ডিমোটিভেটেড হয়ে যাই. 10,000 পয়েন্ট ফল করবার পরে আমার পার্সোনালি আমার পয়েন্ট এসে দাঁড়ায় লাইক 2400-রও নিচে, অ্যান্ড দেন আমার সামনে কোনো পসিবিলিটিস ছিল না.
মানে একটা সিঙ্গেল পসিবিলিটিস ছিল না যে আমাকে কেউ কোঅপারেট করবে। আমি একদম নাদান। তখন আমি জার্নিটা স্টার্ট করলাম, কারণ যতক্ষণ না তুমি একা বিজনেসটা স্টার্ট করছো ততক্ষণ পর্যন্ত তুমি রিয়ালাইজই করতে পারবে না যে কেন তুমি এখানে আছো। তো সেই আমার জার্নি স্টার্ট হলো, আর আমি একা কাজ করেছি, একা, নো ওয়ান ইজ দেয়ার। একা কাজ করতে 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 একটা জিনিস রিয়ালাইজ করেছিলাম, বিজনেসটা করতে গেলে ইজ ভেরি মাচ নিডেড, দ্যাট ইজ আওয়ার কনফিডেন্স। আর তুমি একা কাজ না করলে সেই কনফিডেন্স লেভেল থাকবে না। দেন যে গ্রুপটা ফল করে গেছিলো, ডিমোটিভেশন তো ডেফিনেটলি আসবে, কারণ ইনকাম ফল করে যায়, আর আমাদের তো একটা লাইফস্টাইল থাকেই, আমরা জানি। বাট স্টিল আমার মনে হয় জীবনে ফেলিওরকে আমি ভীষণ ব্লেসড। ওরিফ্লেম অ্যান্ড ডেফিনেটলি যে ইনভিজিবল পাওয়ার, আমার লাইফে যদি ওই পিরিয়ডটা না আসতো তাহলে আজকে ওরিফ্লেমের ল্যাডার অফ সাকসেস, এটা একটা খুব ছোট্ট জায়গায় আমি আছি, সেই জায়গাটায় আমি আসতে পারতাম না। তো উই হ্যাভ টু फेस द फेलियर। फेस करो, जा আসবে देख लेंगे हम। काम तो करना है एंड ओरिफ्लेम के साथ ही करना है। जो जो लेवल है, ईच एंड एवरी लेवल हम सबको अचीव करना है। बट फार्स्ट ऑफ ऑल তোমাকে তোমার মোটোটা খুঁজে বার করো, কনফিডেন্স লেভেল আনার জন্য একা কাজ করো, মিটিং করো, হোয়াট এভার যা যা লাগবে ইচ অ্যান্ড এভরিথিং করো। কোম্পানি এবং কোম্পানির সাপোর্ট সব সময় তোমার সাথে থাকবে। थैंक यू सो What a powerful message. Thank you so much. जोरदार तालियां हो जाए for Priya Nandi and Hoichoi.